먼저 다녀온 널디 팝업스토어 포토존 추천. 고양이 어떻게 찍어야 할까? 언니만 따라와. 모든 것엔 전략이 필요하지. 지형짐을 이용해서 주차장 거울 앞에서 찰칵. 여기서부터 진짜 잘 찍어야 돼. 냥이들 사이에서 힙하게 찰칵. 신선 셋업으로 쭉 돼있고 힙하게 귀엽게. 2층으로 올라가시면 다양한 신제품들을 체험해보실 수 있는데요. 거울 앞에서 모델과 함께 다양한 포토존을 즐기실 수 있습니다. 특히나 좋았던 거는 피팅룸 안에 U 로고가 있어서 정말 예쁘고 힙한 무대의 사진을 찍을 수 있더라고요. 복근까지 만들어주는 널디 포토그래도 꼭 찍고 오시고요. 또 비밀의 방에 들어가면 고양이 씨와 만날 수 있는데 다양한 거울샷과 포토존을 즐기실 수 있습니다. 같이 고양이 보러 갈래?